ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ హాబీ టు హైవే. ఈరోజు అయితే డే 5 ఆఫ్ టేమింగ్ సిరీస్. డే 5 అయిపోయి సూర్య అయితే మనల్ని బాగా ట్రస్ట్ చేస్తుంది. డే 1కి డే 5కి అయితే చాలా తేడా ఉంది. చూడండి, కలర్ అయితే మంచిగా వచ్చింది. ఇది చూడండి, ఈ కలర్ కూడా ఎంత బాగా ఉందో. మన బర్డ్ అయితే మంచిగా గ్రోత్ అవుతుంది. ఫుడ్ కూడా బాగా తీసుకుంటుంది. 2 days స్పెషల్ మెనూ క్యారెట్ ప్లస్ ఫార్ములా. ఎవరైనా ఇలా హోటల్ సర్వీస్ అయితే ఇస్తున్నారా? నేనైతే నా బర్డ్కి ఒక హోటల్ సర్వీసే ఇస్తున్నా. సూర్య దా, సూర్య కమన్ సూర్య కమన్ దా సూర్య. సో ఫైనల్గా మన బర్డ్ అయితే సూర్య అని ఒప్పుకుంది. సారీ సూర్యాబాయ్. ఎవరికి బాయి? మా సేటుకు బాయా? చెట్టు పెళ్ళడానికి బాయా? సూర్య గాడి ప్రోగ్రెస్ అయితే చూడండి. డే 1లో రన్నింగ్, ఇప్పుడు డే 5లో లిసనింగ్. రాసుకోరా. ఏం రాసుకోను? అప్పుడప్పుడు మన నోట్లోంచి అద్భుతాలు ఆణిముత్యాలు జారి పడుతుంటాయి. వాటిని ట్రస్ట్ బిల్డింగ్ లోడింగ్ 50% కంప్లీట్. డే 6లో బెస్ట్ ఫ్రెండ్ అవుతాము. మేబీ డే 5 బాండింగ్ స్ట్రాంగ్. ఫాలో ఫర్ డే 6.